안녕하세요. 바르고 똑똑한 의학 콘텐츠로 세상과 소통하는 바른이 학연구소입니다. 오늘 다룰 내용은 큐북 1권의 파트 2 감염 질환 진료 섹션 4 바이러스 감염 토픽 13 인플루엔자입니다. 본격적인 내용에 들어가기 앞서 목차 먼저 확인하겠습니다. 오늘은 본 책의 295쪽에 수록된 문제 2번을 함께 풀이해 보겠습니다. 65세 여성이 가족들과 함께 새해 해맞이 행사에 참여 후 3일 뒤부터 근육통, 기침, 콧물이 생겨 내원했다. 열감을 호소하여 측정한 체온이 39도였다. 다른 가족 2명도 비슷한 증상으로 치료를 받는 중이라고 했다. 콧물 항원 검사에서 원인 병원체 양성 소견이 나왔을 때 가장 적절한 치료제는 전신 증상과 호흡기 증상을 보이고 있습니다. 동일한 접촉력을 가지면서 비슷한 증상을 호소하는 가족이 2인 존재합니다. 인플루엔자는 지역사회에 인플루엔자가 유행하는 동안 내원한 환자가 특징적인 임상소견을 나타내는 경우 임상적으로 의심할 수 있습니다. 본 증례의 경우 인플루엔자를 충분히 의심할 수 있는 상황입니다. 인플루엔자의 진단으로 신속 바이러스 항원 검출이 유용하게 사용됩니다. 진료실에서 환자의 비강, 인두에서 검체를 직접 채취하여 10분에서 20분 만에 결과를 알 수 있습니다. 본 증례에서 콧물 항원 검사를 했다는 것은 10중 8구 인플루엔자 검사를 의미하는 것일 것입니다. 거기에서 양성 소견이 나왔기 때문에 인플루엔자 감염으로 진단 내릴 수 있습니다. 인플루엔자는 다른 바이러스 질환과 같은 대증 치료가 주된 치료법입니다. 항바이러스제를 증상 시작 48시간 이내에 투약하는 경우에 인플루엔자 이완 기간을 줄이고 증상을 완화시킬 수 있습니다. 이후 내용과 더 자세한 문제 및 풀이는 큐북 1권 296쪽에서 확인하실 수 있습니다. 큐북에 대해 궁금하신 분은 더보기란의 링크를 확인해주세요. 영상 끝까지 시청해주셔서 감사합니다. 9권 4쪽에서